지금 이 리트리버들 공 하나 때문에 행동이 완전히 달라집니다. 한 마리는 위에서 긁어서 빼려는 모습, 다른 한 마리는 누워서 발로 꺼내는 모습. 이건 단순 놀이가 아니라 목표 해결 행동입니다. 리트리버는 원래 물건을 끝까지 물어오는 견종이라 이렇게 공이 끼이면 포기하지 않고 계속 시도하는 특징이 있습니다. 특히 실패해도 멈추지 않고 방법을 바꿔가며 반복 시도하는 건 집요함 플러스 문제 해결 본능이 동시에 작동하는 상태입니다. 결국 누워서 발로 파던 리트리버가 공을 꺼내는 장면. 이건 학습된 행동이 아니라 본능에 가까운 반응입니다. 하지만 이런 상황이 반복되면 공에 대한 집중도가 과하게 올라가 다른 자극에는 반응이 떨어질 수 있습니다. 심한 경우 공을 뺏길 때 스트레스나 집착 행동으로 이어질 수 있습니다. 그래서 중요한 건 공놀이를 계속 이어주는 게 아니라 중간에 끊고 다양한 자극으로 균형을 맞춰주는 것. 우리 강아지도 공에 이렇게 집착한다? 지금 상태 꼭 체크해보세요.